আমার চাচায়, আমার চাচি আর আমার চাচার ঘরর ভাইয়ে, তারা তিনজনে আইয়া আমার মা, বইন, দুইওগুরে দুইজনে, আর আমার মারে আমার চাচার ঘরর ভাইয়ে তিনজন গিয়া মারছইন। কমলগঞ্জে আপন চাচার হাতে খুন হলেন দুই ভাতিজি। মৌলভীবাজার জেলার কমলগঞ্জ উপজেলার ইসলামপুর ইউনিয়নের কাটলকান্দি গ্রামে জমি সংক্রান্ত বিরোধের জেরে আপন চাচা খুন করলেন দুই ভাতিজিকে। আমার চাচায় আমার আব্বার জায়গা জমি পুরা দখল করে খাইরা। আমরা কয়েকদিন ধরি জায়গা জমি আমরার গেছে, আমরারে বুঝাইয়া দেওয়ার লাগি কইছি, তারপরে তাইন কইছইন বুঝাইতে আছে, আমার অংশের জমি আমরা বিক্রি করি লাইছি আমি, তুমরার অংশের জমি রইছে, তুমরা খাও। মঙ্গলবার 3 জুন বিকাল 5:30টার দিকে ঘটনাটি ঘটে। নিহতের বোন আরমিন আক্তার জানান, তারা ছয় বোন, কোনো ভাই নেই, তাই তারা নিজেরাই জমি চাষ করেন। পরে এখন কে হঠাৎ করে কইছে, "আচ্ছা, ঠিক আছে, আমরা এবার ধান লাগাইমু।" কইয়া আজকে জায়গা হাল বাওনিত আইছইন, তাইন আগেই মনে হয় প্রোগ্রাম করি রাখছিলা, এটা জায়গা হাল বাওনিত আইছইন, তো আমরার কুনু ভাই নাই, আমরা সব তো আমরা বইনাইন্তে করা লাগে, তো আমার দুই বইন আইছইন আইল কাছা দিতা, আর প্রতিদিনের মতো আজও যখন জমি চাষ করতে যান, তখন চাচা মাসুক আলী, চাচি রায়না বেগম ও ভাই বাবু জমিতে কাজ করতে নিষেধ করেন এবং দেশীয় ধারালো অস্ত্র দিয়ে পেছন থেকে কোপাতে থাকেন। মা আইছইন যে হাল বাওয়ারা দেখার লাগিয়া, আইয়া হাল কাছা দেরা আমার দুই বইনে, আমার চাচায়, আমার চাচি আর আমার চাচার ঘরর ভাইয়ে, তারা তিনজনে আইয়া আমার মা, বইন, দুইওগুরে দুইজনে, আর আমার মারে আমার চাচার ঘরর ভাইয়ে তিনজন গিয়া মারছইন। তাদের হামলায় ঘটনাস্থলেই সামিয়া সুলতানা শাম্মী আক্তার 24 বছর ও মিম সুলতানা মাসুমা 23 বছর আপন দুই বোন নিহত হন। পরে তাদের মা হাজিরা বেগম 45 বছর, তিনি এগিয়ে গেলে তাকেও ধারালো অস্ত্র দিয়ে গুরুতর আহত করা হয়। আমার দুই বইন মারা গেছইন, আর আমার মা একটু জীবিত আছইন। যে মারছে যে তাইর নাম কিতা? তাইর নাম মাসুক আলী, রায়না আর বাবু। কমলগঞ্জ উপজেলা স্বাস্থ্য কমপ্লেক্সে কর্তব্যরত চিকিৎসক সাজেদুল কবির জানান, নিহতদের মাথায় বেশ কিছু আঘাতের চিহ্ন রয়েছে এবং আহত হাজিরা বেগমকে মৌলভীবাজার সদর হাসপাতালে রেফার করা হয়েছে। কমলগঞ্জ থানার officer in charge Abu Zafar বলেন, জমি নিয়ে বিরোধের জেরে হত্যাকাণ্ড সংঘটিত হয়েছে। আমরা এখনও ঘটনাস্থলে রয়েছি। নিহতদের সুরতহাল তৈরি করে লাশ ময়নাতদন্তের জন্য মৌলভীবাজার সদর হাসপাতাল মর্গে প্রেরণ করা হয়েছে। বিস্তারিত জানুন ভিডিওতে। আপনার কিতা লাগে সম্পর্কে? আমার চাচা আর চাচি আর চাচার বড় ভাই। আমরার কুনু ভাই নাই, আমরা ছয় বইন। ঘটনা কয়টার সময়? ঘটনা বাজছে 3টার সময়। আমারে আমার বইনে কইছে যে, "আব্বুয়ে হঠাৎ আমরা আইছি, আওয়ার পরে আমরার লগে ঝগড়া কররা।" আচ্ছা, তো আমি কইছি, "আচ্ছা, ঠিক আছে, তুমরা ঝগড়া করিও না, বও, আমি আরাম জিগাই, মানে, কাম নাই আর।" হাসপাতালে গিয়া মারা গেছইন না, হনে মারা গেছইন? জিনার জাগাত মারা গেছইন। আমি যখন আমার হাজবেন্ডর বাড়ি থাকি আমার চাচার বাড়ি আইছি, যে আমরার জমিনো আইছি, আওয়ার পরে দেখছি আমার দুই বইন পলাইল, আমার আম্মা পলাইল। আমি চিৎকার দিছি, একটা মানুষ আইয়া দেখিয়া যায়, কেউ আমার একটু হেল্প করে না। আমার বাড়ি কাটালকান্দি। আদমপুর ইউনিয়ন। আদমপুর ইউনিয়ন। ইসলামপুর ইউনিয়ন। ইসলামপুর।